వామ్మ గుట్టలు మేము చూడండి ఎట్ట పోతుందా అది ఎందుకు అది పంపించేది ఎక్కాలండి కాదు ఏది దారా యారు దారా ఈ స్టోరీ ఏంటి కదా యారు జల్దారా యారా కిటి కొండలలో నుంచి నువ్వు దారా వస్తాదంట కదా ఆవు కలు ఆవు ఆముత 2 జనం ఆనే ఉన్నారు కదా ఫుల్లుగా కాదు కదా చూడండి ఫ్రెండ్స్ కొండల పైనుంచి వస్తున్నారు దారా ఎక్కడి నుంచి వస్తున్నా కూడా తెలియదు నిషేధం ఎక్కడి నుంచి వస్తున్నాయి నీళ్ళు బాబా బాబా మామూలు విషయం కాదు కొండల్లో ఉంచి వస్తున్నాయి బామ్మ నువ్వే కొండ ముంచుతున్నాయి కదా చల్లగా ఉన్నాయి నీళ్ళు మీకు తెలుసా అండి ఎక్కడి నుంచి వస్తున్నాయి కొండలలో ఉంచా బా మా పుణ్యస్థానం ఇది ఎక్కడి నుంచి వస్తున్నాయో తెలియదు సీతారామస్వామి దేవాలయం వాళ్ళు ఆడవాళ్ళు పసుపు కుంకుమని రాసుకుంటున్నారు ముఖాయి పూసులు కదా పసుపు బాబా బాబా అన్న ఎక్కడి నుంచి వస్తాయండి ఇవి ఎక్కడి నుంచి వస్తున్నాయండి మీరు హిందీ యారు ఓకే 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 ఫ్రెండ్స్ స్నానం చేసినాం చాలా హ్యాపీగా ఉంది ఎంత చల్లగా ఉంది నీళ్ళు తాగిన కూడా ఈ నీళ్ళు కొండలలోంచి వచ్చిన నీళ్ళు పైనుంచి ఎక్కడి నుంచో వచ్చిన నీళ్ళు తాగిన కూడా మా వాళ్ళంతా రెడీ అవుతున్నారు మా గ్యాంగ్ అంతా మా బామ్మర్ది మా చెల్లి మా యామ మొత్తం రెడీ అవుతున్నాం బ్యాగులన్నింటిని కూడా కౌంటర్లో వేస్తాం ఇక్కడ అన్ని సౌకర్యాలు పర్లేదు జనాలు ఎక్కువ ఉన్నారు కాబట్టి ఇక తప్పదు కొద్ది గొప్ప మనం చదువుకొని పోవాలి ఇక జనం మాత్రం ఇక శనివారం కాబట్టి విపరీతంగా వచ్చారు మామూలు విషయంగా ఫ్రెండ్స్ నాకైతే మరో తిరుపతి చూసినట్టుంది మొత్తం బ్యాగ్ కౌంటర్లో పెట్టి ఇక లైన్లో పోదాం ఎంతసేపు బట్టి దర్శనం తెలియదు కానీ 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 అలా కానీ అది ఏందిరా సంచి ఏమో లావు టోపీ ఏమో ఉందేమో ఓ కళా బెల్ట్ వెళ్ళబెట్టలే బెల్ట్ నాదే బెల్ట్ ఖర్చు కానీ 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 అమ్మా నువ్వు లైన్లో వేసుకోవచ్చులే పావే అమ్మ జుట్టు మామగా ఫ్రెండ్స్ చూసారుగా బ్యాగులు మీద వేసుకున్నాం బయలుదేరినాం లాకర్లలోకి రా
కొండలు మొత్తం గుట్టలు వస్తుంది. ఆ నీళ్లు కొండల నుంచి ఎక్కడి నుంచి వస్తుందో తెలీదు. ఆ నీళ్ళు మనం తల మీద పడి స్నానం చేసి మసలు తాగితే ఎంత తీగ అమృతం ఉన్నాయి. అందుకే నేను బాటిల్ బాబా పక్కన మా అత్తయ్య మా మామయ్య కోసం కష్టపడి బాటిల్ తీసుకొస్తాను నీళ్ళు అడిగి. బాటిల్ లేక చిన్న బాటిల్ లేక. కానీ చాలా బాగుంది టెంపుల్. చూడాల్సిన టెంపుల్ సింహాచలం. చూడాల్సిన టెంపుల్ ఖచ్చితంగా ప్రతి ఒక్కరు కూడా. సింహాద్రి అప్పన్న టెంపుల్. ఇగో ఇక్కడ ఉంది లగేజ్ కౌంటర్. ఇదే లగేజ్ కౌంటర్ కనపడేది. యాత్రిక సదన్ ఆ లగేజ్ కౌంటర్లో లగేజ్ పెట్టి ఇది ఫ్రెండ్స్ లగేజ్ కౌంటరు. మీరు ఇప్పుడు వస్తే ఇందులో బ్యాగులు పెట్టుకోవచ్చు. తొందరపడి ఆవిడ పట్టకండి, బ్యాగులు పెట్టుకోవచ్చు ఫ్రెండ్స్. సింహాచలం అంటే చాలా సింపుల్ ఉంటుంది. ఇప్పుడే దర్శనమైంది. 4 గంటలు పట్టింది. 4 గంటల దర్శనం పట్టింది. 4 గంటలు పట్టింది. 3 కాంప్లెక్స్ ఎన్ని అది 3 రూములు. రూమ్లలో దాదాపు 150 లైన్లు తిరిగి అనుకుంటాం మేము. 4 గంటలు పట్టింది. రూమ్కి 50 లైన్లు ఉన్నాయి. 4 గంటలు పట్టింది. కానీ దేవుని మాత్రం దగ్గర నుంచి చూసినాం. బాగా దర్శనం అయింది. అవును, కష్టపడేందుకు ఫలితం తగ్గింది. అవును, కానీ ప్రతి ఒక్కరు కూడా రావాల్సిన టెంపుల్ సింహాచలం. బాగుంది. వైజాగ్ వచ్చిన తప్పకుండా అండి సింహాచలం చూడండి, చాలా బాగుంది టెంపుల్. షాపింగ్ మొదలుపెట్టింది అలా. ఏం కొనాలో అర్థం కావట్లేదా? చూడు, ఈ దేవుడి గుడికి సంబంధించి ఫోటో ఉంటుంది. ఏదమ్మా అది అట్ట ఫోటో కొను. అంత చిన్న కొను కదా, చిన్న ఫోటో తీసుకో. తీసుకో. ఇంకేంతే రా. 2 ఊరికి ఎంత 2 ఎంత రా. మా అటు పోనావు లేదు, తిరగడం మా ఇట్లా ఎనిమిటా చాలా వీడియో పెట్టి మరి తిరుగుతున్నా. ఇప్పుడు ఏమన్నారు నువ్వమ్మా, నువ్వు కొనుక్కోమ ఉంటున్నావా? మా ఏమో మొత్తం ప్లేట్లు బంగారపు ఎండి మొత్తం ఉంటుంది. నా వల్ల కదా నాకు డబ్బులు. నాకు తెలియదు బుజ్జి, మా ఏమన్నాడు వాటి గురించి. అగో ముందుంది మా ఏమో అలా పోయింది. కలా అయిందా? ఆయరా అక్కడ వంటాను ఎందుకు వంటరు? ఇప్పుడు ఆడ కొనుక్కోలేరా లాస్ట్ పోయేటా? రా ఇంకా 3 తిరిగి ఉన్నాయి. ఆడ కొనుక్కోలేదు. లాస్ట్ పోయే అక్కడ కొనుక్కోవచ్చు అన్ని. ఏడిది ఆడంటున్నాడు మన అడిగి అంతకుముందు అడుగుతున్నాడు. మరి అన్నం కొంత పరేపు కింద దినం రైల్వే స్టేషన్కి బస్సు ఎక్కినాం. మా మొక్కలు చూసేటట్టున్నాయో. కింద దిగినాం, రైల్వే స్టేషన్కి బస్సు ఎక్కినాం. ఇక రైల్వే స్టేషన్కి పోతాం. లెక్క ప్రకారం ఆర్కే బీచ్కి పోదాం అనుకున్నాం, కానీ ఆనే 4 గంటలు పట్టింది ట్రైన్. ఇక విశాఖపట్నం రైల్వే స్టేషన్కి పోయి అక్కడ తిని ఆ నుంచి విశాఖపట్నం టు మచిలీపట్నం బస్సు రైలు స్పెషల్ ఎక్స్ప్రెస్. ఇక్కడ సింహాచలం నుంచి విశాఖపట్నం అంటారు కదా మనిషికి బస్సుకి 30 రూపాయలా? 30 రూపాయలు.